배고프네. 제노스한테 뭐 해달라 그럴까? 니놈들이 이 고통을 이해할 수가 있겠나! 젊은 나이에 탈모가 지는 걸 연애와 취업을 모두 실패해 기분이 젖어갈 수 뿜으로 난! 개인으로 다시 태어났다! 머리털 나 있는 니놈들은 절대로 대머리의 고통과 슬픔을 알지 못해! 머리털 나 있는 놈들은 전부 다 이 나처럼 대머리를 만든 뒤 죽여주마! 대머리 대머리 시끄럽다고 뭐냐 니놈은! 너! 긴머리는! 대머리의 글머리! 너랑 이 몸처럼 마음고생이 심했겠구나! 나 왠지 그냥 짜증난다! 탈모 때문에 괜히 됐단 말이지? 나도 조금만 잘못됐으면 저 녀석처럼 됐을지도 모르겠군! 배고프다! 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 배고프다!